วันนี้นะครับ นำพาพี่น้องทั้งบ้านนะครับ พบกับบทบาทกลอนลำเป็นตัวอย่างย่อๆ นะครับ จากสองศิลปินนะครับ จากประถมบันเทิงศิลป์ พี่โก้ธวัชชัย นางเอกสาวยูริ พรทิตาครับผม นันทนาการน้อมบรรดาแฟนทุกท้องที่ ทั้งนักปราชญ์แม่ที่ขออภัยเทื่อนี้บัดลำลองบ่ของใคร บ่ว่าเหนือหรือใต้ประสงค์เบิ่งเลิกสนุกฟังนิทานตามยกให้มวลยินทวินจอง ได้ยินบ่ล่ะพ่อง มื้อนี้พี่สิออกไปทำธุระแล้วเด้อมื้อนี้นะ หลวงขมูลเหลียวเห็นหน้า พวงทองมาอยากขอกอด ปอดคนคำมือแล้วจักไผแล้วสิส่องเห็น ผัวเมียกัน ก่อนสิพาดภาคเว้นคืนทุนกราบองค์หญิง อยากขออิงนอนน้ำลูกคำบักตุ่มเฒ่า ลูกเฮามีได้นอนสอน ยังสะอ่อนบ่หมางนาย เป็นหรือตายสิฮักเจ้า พวงทองลาบ่ห่างหนี เรื่องอีหยังจนปานนี้ ลูกเฮามีสิบ้าปู ผัวขอกอดขอหอมกะสิว่าเป็นบ้าบ่พวงเนาะนี่ ทุกวันคืนพี่ยังคงบ่เคยห่วงดีๆ ในตอนนี้คิดจั่งใด กะคิดว่าเมียเจ้าของผู้งามนี่แหละเนาะ ขนาดลูกสองนี่พี่น้องนี่ เขาก่อนมาสิไปใสบ่เข้าใกล้ ลูบไล้คำคิง จั่งซั่นแล้วเมียข่อยเนาะ ขอแอบอิงนอนน้ำ ลูบคำคือตอนนี้ เว้าดีๆ พี่สิไปใสแท้ จั่งอยากมารังแก งอแงอยากเข้าบ่ ขอหอมก่อน บ่มีหยังดอกนะ หอมจั่งใดเนาะ เดี๋ยวลูกก็ตื่น พวงทองหล่าพี่ฮักเจ้า ผัวฮักเมียผัวก็จั่งได้เว้า เจ้าก็อย่าถือสา มาหยับมาให้ผัวหอม จูบชมดมแก้ม เดี๋ยวลูกก็ตื่นมาเห็นเด้อพี่คำ มูล พวงทอง พวงทอง อีหยังนะพวงทอง พี่คำมูลน่ะ เผลอซะด้วย จูบขอแถมสุดท้าย ยกมือบายว่าลาก่อน ลูกของเฮาพวงนอน คันแม่นเขาแอวให้ คงบ่ได้เห็นเลยในยามนี้ พวง จ๋า เฮาสองคนนี่ก็เป็นผัวเป็นเมียกันมาโดนมานานแล้ว พี่ขอกอดนี่ขอหอมหน่อย คือสิมาทรงเคียดทรงแพงแท้บุพวง พวงบ่ได้แพงดอกพี่คำมูล ลูกก็ได้นำกันจนสองคนแล้ว ยังสิมาคุ้มกอดคุ้มหอมพวงอยู่ แล้วบ่อยากอายบ้านเพิ่นบ่พี่คำมูล ภาษาหยังกับลูกสองคนพี่น้อง ตอนนี้บรรยากาศกำลังดี ลูกเฮาบ่ตื่นมาเห็นดอก ฝนกำลังตกลิ้นจ๊ะแจ๊ะจ๊ะแจ๊ะ จัดให้พี่หนักๆ เด้อพวงทองมื้อนี้ พี่สิได้ไปทำธุระอยู่ในวังแล้ว จั่งใดก็ตามแต่แม่คุณทุนหัวของมาขี่รถ ทัวร์ไปทั่วหลายทัวร์ จัดให้พี่จักดอกสองดอก เพื่อให้พี่ได้ชื่นอกชื่นใจในทอแม่คุณทุนหัวเนาะ เดี๋ยวพี่คำมูล พี่คำมูลเดี๋ยว อีหยังล่ะคือเบรกแท้ โย โย ฝนตก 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 กรณีนี่ยกเว้นซะก่อนฝนตก มันเป็นหยังพ่อ อุ้ย แนวนี้เฮ็ดใกล้ฝนใกล้ฟ้าว่าไง มันติดลมเนี่ยล่ะ มันติดลมเถี่ย หนึ่ง ตัวอย่างบางตอน ตัวอย่างบางช่วงบางตอนครับ 16 ลำให้พี่น้องได้เบิ่ง แม่น ลำเต็มเรื่องกับบัลลังก์รักบัลลังก์เลือดนะครับ ครับ หลวงคำมูลกับพวงทองนะครับ ครับ แม่น ศิลปินหลายๆ ท่าน ฉากหนึ่ง สอง สาม ไล่ไปเรื่อยๆ แม่นครับ ให้พี่น้อง พ่อ ได้เบิ่ง หลายๆ ฉากนะครับ แม่นครับ หลายๆ บทบาท รับรองว่าศิลปินประถมนี่ได้รับบทบาทออกไปนะครับผม แตกต่างกันแน่นอน แต่ว่ามื้อนี้นำมาให้เบิ่งเป็นบางช่วงบางตอน ก็อยากให้พี่น้องทั้งบ้านนะครับ ซอยติดตามนะครับ เข้าไปซื้อบัตร คือจั่งได้บอกกันไว้นะครับ ทีมงานประถมนะครับ ต้องการกำลังใจนะครับ สิมีกำลังใจในการเฮ็ดงานนะครับ ให้น้อง ให้เอโก้ ให้น้องยูเฮา กับพี่น้องซื้อบัตรเด้อนะครับ 119 บาทนะครับ ทางหน้า Facebook Fanpage ของหมอลำประถมบันเทิงศิลป์ ฝากไว้นำเนาะ งานเฮา ครับ อีพ่อ แม่น มื้อนี้อาศัยเวทีตรงนี้ของศิลปินภูไทยของอีพ่อวีรพงษ์เต็มที่นะครับ ถึงตอนนี้ฝนจะโปรยไปไม่เป็นไร แต่ ครับ การไลฟ์สดตอนนี้ไม่ติดไม่ขัดเนาะนะครับ แม่นแล้วครับ ให้พี่น้อง อาจจะมีเสียงรบกวนก็ต้องขออภัยพี่น้องทั้งบ้านนะครับผม เอา เพิ่นว่าลำมันต้องมีเตยเด้คิง ลำต้องมีเตยล่าแล้วเนาะ แม่น เฮาบัดนี้ก็สิเตยล่า มาละ เอาอีพ่อ เอา มา บ่เว้าหลายบ่ยายห่าง แม่นแล้วครับ ลืมใจไว้อันคำม่วงว่ะ แม่นบ่ ลืมใจไว้มุกดาหาร เอา บ่ได้ลืมไว้คำม่วงบ่ครับแพง ลืมไว้ดีบ่ได้สิ เดี๋ยวกันเด้อ เอาจังซี่ หาหม่องลืมไว้ก่อน ทีหลังบ่ลืม พอลืมก็ได้ เอา บ่เคยฮักผู้ใด ได้เพียงเว้าดอกผ่านผ่าน มาพ้อหนุ่มมุกดาหาร นอนบ่หลับกินบ่ได้ อาลัยอายบัดห่างเหิน นอนหลับหลับ หัวใจนางอยากเรียกเอิ้น ฮ้องหาพี่อยากมีตาม มุกดาหารเมืองงาม ข้างแม่โขง สัญญาน้อง แม่นหยังล่ะอ้ายคำมูล โอ้ย สะออนดวงคำมูลเด้อ กลับจากวันแข่งเรือ หัวใจน้องเหียที่มุกดาหาร คุยกับน้องตั้งนาน กลับมาถึงบ้านนั่งซึมเป็นปี ไม่เป็นอันกินและอันนอนเลยพี่ รักษาอย่างดี แต่ใจน้องมันยังเหีย โอ้ เมืองมุกถิ่นงาม พี่ชวนน้องข้ามฝั่งโขงนั่งเรือ โอ้ รักน้องดังเกลือ ที่มันน้อยค่า รักษาความเค็ม จุดเทียนบูชาอธิษฐานพันเล่ม ให้รักเต็มเต็ม อย่ามีวี่แววเบาแวว หอมอีหลี หัวใจเหียนั้นเป็นแหล่ หัวใจเหียนั้นเป็นแหล่ พี่เอ๋ยเก็บไว้ให้แน่ อย่าให้ไผยืมต่อแท้ๆ ให้น้องเป็นหน่วยเดียว อย่าให้เดียวคือหน่วยบางแต้ หัวใจแพงค่ามันเป็นล้าน อย่าลงอันใครช่วยแต่พี่ ตั้งแต่มื้อนั้นเก็บไว้แน่เด้อ ลืมใจไว้นำพี่โก้นี่ล่ะ ดีแล้วล่ะ กลับจากวันแข่งเรือ หัวใจน้องเหียที่มุกดาหาร ตอนที่น้องนั่งร้านก๋วยเตี๋ยวของพี่คนดีแรกใจ จะนอนกลางวันมันก็ยังละเมอ ถ้าหาไม่เจอ พี่จะต้องตายแน่นอน ยูริร้องแล้วฝนตกเลย มากับฝน เป่าแห้งกับเข็มขัดมาได้ใส่บัดนี้ รับตายศรถไฟผูกแขนกันแล้วกันค่ะ รับรางวัลหน้าเวที ยิ้มไปยืนลงสะอึกแต่งงานน้อง ก้มลงผูกเนื้อทอง น้ำตานองรีบผูกแขน แถมยังอิจฉาเจ้าบ่าว สูงยาวร่ำรวยมันแอนเอาคักอีแตน แท้โอดีงาม วันแต่งงานรอคนจะจอดทางรั้ว ยกชามถ้วยเข้าครัว ตักต้มแกงแบ่งล้นหลาม สมกันเจ้าสาวเจ้าบ่าว เห็นเราเขาเหมือนไม่ถามแต่งเถิดคนงาม พี่ยอมตรอมใจ ปกผูกแขนหัวใจหัวหดนะ น้ำตายศให้รถไฟผูกแขน ปกให้แฟนของน้องเส้นหนึ่ง ผูกอกผ้าพึงละสองเส้นใส่ขวา อันไม่ว่าเอ้ยโถเอ้ยน้ำตา น้องพี่ว่าเจ็บอกละแสน เขามีแฟนคนรวยมีเงิน เขาต้องเดินขอตบหน้า หยิบเอาไปละผูกแขนจับจัน หากว่าขวัญละตื่นตันไปหมด น้ำตายศรถไฟ บ่อยู่สะใดจนบ่อยู่ บ่อยู่สะใดจนบ่อยู่ ทางนาดำตัวการ ขุดดินถมเตา แอบหึงแอบหวง แอบคิดแอบหวง ตามงอนตามงอนตามเว้า คนเผาถ่านขาย รักจริงนงเยาว์ รักนวลจนเศร้า นวลจงเห็นใจ หวังเอาไว้มีเงินและใบยามอ้ายขายถ่าน คนสวยเอ๋ย ไปขอฮอดบ้านสาวหล้าญาติ เฝ้ามองเฝ้าแล ถ้าเป็นต้นแคพี่จะรดน้ำพรวนดิน แอบรักทวา ต้องการอยู่พิน เผาถ่านถมดิน ใครเล่าจะมองชนชั้นต่ำเกิน เดินเดียวดาย บ่มีสวรรค์มาโปรดปรานพี่ แต่เกิดมาบ่สุขดีๆ กำปั้นทุบดิน สมบัติสิ้นพ่อแม่แค้นหมด แสนระทม อีดูทางอ้าย ไม่จะสอนอาวรณ์นำแน่มาแล ไปสอนสองเด้ออ้าย แอบรักน้องนวล ที่ต้องรัญจวนเมื่อสองแถวมาขอแต่ง หัวอกกัดน้อง เหมือนเข็มทิ่มแทง รักเจ้าแสลงสงสารตัวเองเพียงเผาถ่านขาย สายเสียแล้วบ่มีสองแถวมาหมั้นมาแต่ง ทวนหัวเอ๋ยที่แอวดองแดงละบุญน้องสังหลาย คนขี้อายคือผีอกหัก หัวลงหักผู้สวยเสื้อทำ กำยังหนอกำมาหนอจอให้เขาอย่าน้องไปซ้ำซ้ำเป็น ที่เดียวเห็นนางเขา เพราะคนยำปนเขหน่วย น้ำตาชายมันไหลหลั่งย้วย ยืนไห้อยู่รอเสาเป็น ของเขารูปรอสะเด้อเป็น สะเด้อฮักเขาสาโน คนหัวใจหมองก็คืออ้ายเอ๋ย มาแล้วเด้อ แล้วเด้อ เด้อ มาแล้วเด้อ วิทย์หมอแคนเด้อ แฟนหมอลำ หมอยามพี่หมอก็เสียงห้องขอบใจ ก็สิได้เป็นไพมอสะท้อน สู่หัดเพลงเพียง เฮียนก่อนมาทอนคำนั้นเขา ทองคำนั้นเขา ลำขอเข้าละครั้งท้อง จะก่อนจะโสธรกะหวาน เอาฝันโดนก่อนหา โชคชะตาเป็นใบเบิกทาง โชคชะตาเป็นใบเบิกทาง ชีวิตทางอาลับคลุกคลานนานมา มีวันที่มารอยยิ้มน้ำตา แต่วันที่ฟ้าเมตตาการุณ อุ่นรักมาลัยน้ำจิต จากมิตรแฟนแฟนไกลไกล เสียงตบมือคือช่อดอกไม้ ขอบคุณทุกทุกกำลังใจ ชั่วชีวิตไปจะไม่มีวันลืม ชั่วชีวิตไปจะไม่มีวันลืม ใจเป็นปืน อยู่หน้าเวทีมันมีญาติรอรับ เป็นแฟนคลับเป็นไฟไปอย่างเสียเต็มทุกงาน ขอผมมาลาสานต่องานศิลป์ เอาเสียงแคนพิณ ผมฮักกะกองใจไทยบ้าน ฟังเดินผ่านสิลำเดินแบบไม้ แบบไม้ลำใส่กีตาร์ผสมสิงแรปซอย ซอยซอยละพี่น้องฟังซอย ซอยซอยละพี่น้องฟังซอย สาวสาวน้อยผู้ลอยแฟนมาเที่ยว สาวผู้ชายไปเดินมายับมาใกล้ๆ มาเดินสาวสวยไล่มาสายแอวลำฟ้อน ดูมันโลกมันฮ้อนกันเลยบ่เอ็นจอย มาเป็นเต้นซอยลาวให้มันสุดๆ ด้วยความสุขมันอยู่เราทำงานจัดครับ มามาเดินบนสารคนต่อจะบ่ มักมาบ่ลำบ่ละเด้อเด้อนางเด้อ เด้อนางเด้อละเด้อเด้อนางเด้อ เด้อนางเด้อละเด้อเด้อนางเด้อ ขอบคุณครับ ขอบคุณ ขอบคุณครับ ขอบคุณที่การุณเป็นแรงใจ กลางเหนือตะวันออกใต้ อยู่ฝั่งไหนก็ได้คือกัน อยู่ฝั่งไหนก็ได้คือกัน ผูกพันละฮักแพงน้องพี่ โลกใบนี้นับวันมันเงียบ ทุกข์สุขอยู่ที่ใจพอเพียง ขอส่งแรงใจมาเดินเคียง ก่อนฝากเป็นเสียงแคนใจไมตรี ก่อนฝากเป็นเสียงแคนใจไมตรี อันนี้ละค่อยมีแต่ม่วน แต่ม่วนเด้ละน้องพี่น้องเอ้ย เอ้ย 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 ละเด้อเอ้ย คนจะเคยฮักเบิ่งมายืมหน้าแต่โดน ขอให้พลทานลูกไว้ไว้ คิดสิ่งใดให้สมหวังมาดังใจไม้ตั้ง บ่ยืนเคียงข้างก็แรงงานทุกอย่างเมื่อ ไปบ่ทันเมื่อ ใจจนเหนื่อยที่ตามไปรับใส่ น้ำใจทานผู้สุคน นั่นละนาละแฟนละแฟนนี่นา ละนาละแฟนละแฟนนี่นา สิไปสบตาละนางฮอนไกลๆ บ่ขอหยังหลายกินแฟนทุกท่าน รักไปนานๆ ก็พอแล้ว ก็พอแล้ว ขอบคุณครับ ขอบคุณ แต่อู่อยู่กับรถบดมานาน ทรมานตัวจนทนไพร่พอ อยากมีรักสักคนจนปัญญา ใครจะมาเหลียวแลแค่ช่างซ่อม เงินจะต่ำก็ต้องทำเพราะจำยอม เอาถนอมอดออมไม่ฟุ่มเฟือย รอรักพักอยู่ที่อู่รถ แสนรันทดซ่อมรถไปเรื่อยๆ ซ่อมประจำเราทำสุดจะเหนื่อย แสนจะเหนื่อยไม่มีสติสน อนิจจาเกิดมาไม่มีคู่ เพราะสาวรู้ว่าอู่เรามันจน รถยนต์ก็ต้องทนเฝ้าอู่อยู่ต่อไป อนิจจาเกิดมาเป็นช่างซ่อม ตัวแม่มอมพร้อมด้ามทำแต่งาน เสื้อผ้าเก่าอยู่กับรถบดมานาน ทรมานตัวจนทนไพร่พอ อยากมีรักสักคนจนปัญญา ใครจะมาเหลียวแลแค่ช่างซ่อม เงินเดือนต่ำก็ต้องทำเพราะจำยอม เฝ้าถนอมอดออมไม่ฟุ่มเฟือย รอรักพักอยู่ที่อู่รถ แสนรันทดซ่อมรถไปเรื่อยๆ คนประจำเราทำสุดจะเหนื่อย แสนจะเหนื่อยไม่มีสติสน อนิจจาเกิดมาไม่มีคู่ เพราะสาวรู้ว่าอู่เรามันจน ผ้าเก่าเปื้อนเขม่ารถยนต์ ก็ทนเฝ้าอู่อยู่ต่อไป ขอบคุณพี่น้องทางไลฟ์สดสู่ผู้สู่คนเด้อ มันเป็นอะไรที่แหวกแนวจับหลัง พอเจอปุ๊บรักปั๊บ ในทันทีทันปัน มันเคยทำบุญร่วมชาติ ต้องบาร่วมขัน ถวายดอกบัวร่วมกัน แต่ปางก่อน พอเจอปุ๊บรักปั๊บ มันดังข้ามขั้นตอนไม่คุ้นหน้ามาก่อน พอเจอปั๊บประทับใจ แต่ว่าคบกันใหม่ๆ หัวใจพี่สนุก พอเจอปั๊บรักปุ๊บ ไม่มีเหตุผลใดๆ ไม่รู้เบื้องหน้าเบื้องหลัง ยังฝังจิตฝังใจ แต่แบบดื้อๆ ง่ายดาย ไร้ตำรับตำรา หรือด้วยบุพเพสันนิวาสสร้างมา เพียงแรกพบสบตา จึงพิศวาสบาดใจ กลุยไม่มีละลายพี่ไม่มา ครั้งหน้าคราตาพี่ก็รักทันใด ก็แบบว่าสวยชะมัดด้วยว่าอันก็อย่างเงี้ย เซ็กซี่ระเบิดไว้จะเดินก็อย่างเงี้ย เพราะแต่จะมีผู้ห่วงดวงใจ สิ่งที่พี่ฝันนั้นมันจะเป็นมันไป ก็ได้แต่ภาวนาในใจ ว่าอยากให้มีใครเป็นไอ้เข้ของคลอง เฮ้ ที่หาเหตุผลไม่เจอ เพราะอย่างเนินไม่ทราบว่าเจอปุ๊บรักปั๊บ แต่เดิมทีที่มองไม่ได้ละลาบละล้วง แต่หัวใจมันเรียกร้อง ถ้าหากว่ามีเจ้าของ ก็เป็นแค่ชู้ทางตา ถ้าแววน้องดี มีวาสนาจะวอนท่านผู้ว่า ช่วยเป็นผู้ใหญ่ไปขอคนงาม กลุยไม่มีละลายพี่ไม่มา ครั้งหน้าคราตาพี่ก็รักทันใด ก็แบบว่าสวยชะมัดด้วยว่าอันก็อย่างเงี้ย เซ็กซี่ระเบิดไว้จะเดินก็อย่างเงี้ย เพราะแต่จะมีผู้ห่วงดวงใจ สิ่งที่พี่ฝันนั้นมันจะเป็นมันไป ก็ได้แต่ภาวนาในใจ ว่าอยากให้มีใครเป็นไอ้เข้ของคลอง เฮ้ พี่หาเหตุผลไม่เจอ เพราะอย่างเนินไม่ทราบ พอเจอปุ๊บรักปั๊บ แต่เดิมทีที่มองไม่ได้